హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మీరా తెలుగు వ్లాగ్స్ టేప్స్ ఛానల్. ఈరోజు కాకరకాయ వేపుడు చూపిస్తున్నాను. కాకరకాయలు మంచివి పచ్చిగా చక్కగా ఉన్నవి తీసుకొని వాటిని కట్ చేసి, అంటే చెక్కు బాగా తీసేయాలి. చూడండి చూపిస్తున్నాను. చెక్కు కొంచెం లైట్గా తీయండి, ఎక్కువ తీయకూడదు తక్కువ తీయకూడదు, కొంచెం లైట్గా తీసేసి ఇలాగా చూడండి. ఇలా తీసేసిన తర్వాత కట్ చేయాలి. ఇలా రింగ్స్గా పీసెస్ చేసిన తర్వాత కొంచెం పుల్లటి మజ్జిగ, ఉప్పు వేసి కడిగేసుకోవాలి. నీట్గా కడిగేస్తుంది, ఎందుకంటే దీని మీద కొంచెం ఎక్కువ చేదనం ఏదైనా మందులు చల్లినా అలాంటివన్నీ మనకు తొలగిపోతాయి అన్నమాట. ఉప్పుతో కొంచెం మజ్జిగతో కొంచెం పసుపు వేసి కడిగితే కాకరకాయలు. తర్వాత ఇదిగోండి, ఇక్కడ బాండీ ఉంది కదా, ఇక్కడ కనిపిస్తుందా, కొంచెం నూనె వేసుకుందాం. అంటే ఈ కాకరకాయలకు సరిపడే అంత నూనె పోసుకుందాం. మనకు ఎక్కువ ఉన్నాయి కదా క్వాంటిటీ, కొంచెం ఎక్కువనే వేసుకుందాం. పొద్దున్న నుంచి ఇక్కడ ఉదయం నుంచి బాగా చల్లగా ఉంది, వర్షం పడుతుంది రాత్రంతా మాకైతే ఇక్కడ గుంటూరు డిస్టిక్లో. నూనె వేడయ్యింది. ఇప్పుడు కాకరకాయలు వేసేసుకుందాం. కొంచెం నీళ్ళు ఏదైనా ఉన్నా గట్టిగా ఉంచేసి పిసికేస్తే నీళ్ళు పడిపోతే ఇవన్నీ గట్టిగా నీళ్ళన్నీ తీసేస్తే అప్పుడు బాగుంటుంది. ఇలా వేసేస్తున్నాం వేపుడు. మరీ ఎక్కువగా హై మీద పెట్టకుండా స్టవ్ సిమ్లో లోగా పెడితే బాగుంటాయి. వీటిని మనం వేయించేసుకుందాం. వేసుకున్నాం కదా, కొంచెం పసుపు వేద్దాం. ఏదైనా మనం కూర వండేటప్పుడు ముందు కొంచెం పసుపు అనేది వేస్తే ఏంటంటే అవి మాడకుండా కలర్ అనేది చక్కగా ఉంటుంది అన్నమాట. అది ఫ్రై అయినా సరే లేదా ఏదైనా ఇగురైనా. పసుపు ఉప్పు కొంచెం లైట్గా వేసేసుకుందాం. ఉప్పు ఎందుకు ఇప్పుడు లైట్గా వేసుకున్నా అంటే తర్వాత మనకు కారం ఉంటుంది అన్నమాట, చిన్నులపాయ కారం, అందులో ఉప్పు ఉంటుంది కాబట్టి ఇందులో కొంచెం లైట్గా వేసుకుంటే చాలు. అందులో మనం ఉప్పుతో కడిగాం కదా, ఎక్కువగా అయిపోకుండా కొంచెం లైట్గా ఇలా ఉప్పు చల్లుకుంటే సరిపోతుంది. వీటిని బాగా ఫ్రై చేద్దాం. చక్కటి రుచి వస్తుంది, కలర్ వస్తుంది అన్నమాట. ఇలా ఉప్పు పసుపు ముందు వేసుకుంటే ఈ ఫ్రై అయిన తర్వాత మనం మళ్ళీ వీటి మీద చక్కగా చిన్నులపాయ కారం వేస్తాం. ఇలా మనం వేయించుకున్నాము చూడండి, అలా ఉన్నాయి. ఎంత అంటే మరీ డార్క్ కాకుండా చక్కగా ఎర్రగా కరకరలాడేటట్లు వేయించుకున్నాం. ఇలాగ అయిపోయినాయి చూడండి, కానీ మెత్తగా ఉన్నాయి చూడటానికి. అలా ఉన్నా చూడండి, కరకరలాడుతూ ఉంటాయి, కానీ స్మూత్గా ఉంటుంది. నోట్లో వేస్తే కరిగిపోతుంది. మిగిలిన నూనెలో తాలింపు వేసుకున్నాం. అంటే తాలింపు వేసాం కదా, ఆవాలు, పప్పు, జీలకర్ర, కరివేపాకు. కరివేపాకు కూడా వేసేస్తే కరివేపాకు బాగా వేగితే బాగా భలే టేస్ట్ ఉండదు. మామూలుగా మనం అన్నంలో కలుపుకొని తినేసేవచ్చు. కరకరలాడుతుంది కరివేపాకు కూడా. ఎప్పుడైనా తాలింపు వేసేటప్పుడు స్టవ్ కాస్త ఆఫ్ చేసి తాలింపు వేసి మళ్ళీ ఆన్ చేయండి, లేకపోతే ఒకసారి మంట అనేది పైకి లేస్తుంది. కాబట్టి తాలింపు వేసేటప్పుడు జాగ్రత్తగా ఉండండి. తాలింపు గురించి కొంచెం ఎర్రగా అంటే దూరగా అవ్వాలి, మరీ ఎర్రగా కూడా కాకూడదు. చూడండి, కనిపిస్తున్నాయి కదా, చిటపటా ఎర్రగా అయిపోయి. ఇప్పుడు మనం కాకరకాయలు వేసేసుకుందాం. తాలింపు గింజలు తర్వాత ఇప్పుడు మనం చిన్నులపాయ కారం మీకు తెలిసే ఉంటుంది. చక్కగా చిన్నులపాయ కారానికి నేనైతే ఎండుమిరపకాయలు తీసుకున్నాను, కొంచెం వేయించాను.
కొంచెం వేయించి అందులోనే చిన్నులపాయలు కొంచెం కారం వేసాను. అవన్నీ మిక్స్ చేస్తే ఇలా చిన్నులపాయ కారం ఉంది. చాలామంది ఏంటంటే ఇంకా ఆశీర్వాదం ఇలా రెడీమేడ్ ఏదో కారం తీసుకుని అందులో కూడా చిన్నులపాయ దెబ్బలు వేసి దంచేసుకుంటారు. కానీ నేను ఎండుమిరపకాయలే తీసుకొని కొంచెం వేయించేసి చిన్నులపాయలు వేసి మిక్స్ చేశాను అన్నమాట. పొడిగా ముద్దగా ఉండకూడదు కారం. చూడండి ఎంత బాగా కనిపిస్తుందో కలర్ఫుల్గా, చూస్తుంటేనే నోరు ఊరిపోతుంది అన్నమాట. చక్కగా ఇంత చల్లటి వాతావరణం, వర్షం పడుతుంది బయట, వేడి వేడి అన్నంలో ఈ కాకరకాయ వేపుడు కనుక కొంచెం కలుపుకొని అలా అలా తింటుంటే అసలు అన్నం మొత్తం తినేవచ్చు, అంత బాగుంటుంది అన్నమాట. కొంచెం పచ్చిగా కాకుండా కారం వేయించుకోవాలి. చక్కగా మనకు కలర్ కనిపిస్తుంది. కొంచెం పచ్చి కారం అనిపిస్తే ఏమనుకుంటే కొంచెం కారం అనిపిస్తుంది. అది కారం అనేది కొంచెం వేయించేసామనుకోండి, కారం అంటే మంట అనేది తగ్గిపోతుంది. ఇంకా స్టవ్ ఆఫ్ చేసుకుందాం.